วัดศรีศักดาราม ขอเจิญฮ่วมงาน ข่วงวัฒนธรรมล้านนาครั้งตี้ 14 เพื่อสืบฮีต สานฮอย และฮักษาไว้ ซึ่งภูมิปัญญาของบรรพชน เนื่องในงานประเวณีตานก๋วยสลากหลวงแบบล้านนา และทอดผ้าป่าสามัคคี ณ วัดศรีศักดาราม ตำบลห้วยสัก อำเภอเมือง จังหวัดเจียงฮาย ในวันเสาร์ตี้ 4 ตุลาคม 2557 ตั้งแต่เวลา 8 โมงเจ๊าเป๋นต้นไป ในงานนี้ท่านจะได้ผ่อก๋านแสดงแบบปื๊นบ้านล้านนา จากวัดวาอารามต่างๆ และนอกจากนี้ท่านยังจะได้ปะกับแม่ครูบัวเรียว รัตนมณีพร ศิลปินปื๊นบ้านล้านนา ต้นแบบก๋านฟ้อนสาวไหมของเจียงฮาย ตี้จะมาโชว์ก๋านแสดงพร้อมคณะ และฟังละครซอปื๊นเมือง จากคณะโกตุ่น จ้างซอตลกจื้อดังของล้านนา บ่ดีลืมเน่อ มาฮ่วมสืบสานประเวณีบ้านเฮา โดยก๋านใส่เสื้อผ้าบ่าเก่า แบบปื๊นเมือง มากิ๋นหวานตานม่วนตวยกั๋นนักๆ นะครับ